하지 불안 증후군도 코골이 치료를 하게 되면 그 증상이 좋아집니다. 하지 불안 증후군이란 밤에 잠을 자면서 종아리에 상상할 수 없을 정도의 강한 쥐내림으로 잠을 깨게 되는, 그 통증으로 인해서 잠을 깨게 되는 증상을 말하는데요. 하지 불안 증후군으로 고생하시는 분들을 살펴보면 코골이가 심하다 못해 수면 무호흡 증상까지 있는 분들이 대부분입니다. 하지 불안 증후군은 지금까지 원인이 잘 밝혀져 있지 않고 특별한 치료 방법이 밝혀져 있지 않은 그런 증상으로 분류가 되어 있는데, 두이비안에서 코골이 치료와 수면 무호흡 치료를 하다 보면 대부분 그 하지 불안 증후군 증상이 없어집니다. 두이비안에서 파악을 할 때는요, 밤에는 모든 근육의 긴장이 이완이 돼서 휴식을 취해야 되는데요. 다리에 이렇게 쥐가 내리는 그런 통증을 느낀다는 것은 뇌파의 어느 부분이 긴장을 풀지 않고 쉬지 않고 종아리 근육에 신호를 보내서 수축시키는 걸로 그렇게 파악을 합니다. 뇌파가 쉬지 못한다는 것은 뇌의 안정이 취해지지 않는다는 것을 뜻하는데요. 뇌의 안정을 취하기 위한 가장 좋은 방법이 뇌의 환풍기 역할을 하는 비강과 부비동 공간을 넓혀주는 치료가 됩니다. 비강과 부비동 공간을 넓혀주는 치료가 바로 코골이와 수면 무호흡 치료인데요. 머리를 맑게 해주는 그 비강과 부비동 공간을 넓혀주는 그런 코골이 치료를 하게 되면 하지 불안 증후군은 언제 그랬냐는 듯이 그 증상이 없어지게 됩니다. 코골이 치료, 하지 불안 증후군 뿐만 아니라 다른 여러 가지 증상들을 치료하게 되는데요. 하지 불안 증후군도 수술을 하지 않는 비수술 치료요법인 두이비안 메소드로 코골이와 수면 무호흡증 치료를 하게 되면 반드시 없어지게 됩니다.